আতর আলী, যখন কানাডাত গেছলাম, নৌকা লইয়াউ নু আমারে পানির মুড়া অই গেছইন। ডেইলি লাগে 8 লিটার, এক মাপে শরীর কাঁপে গো। প্রত্যেক দিন খাওয়াইতো তোর কুনবা। কিবা শরীর কাঁপে নি? কাঁপে, কাঁপে, প্রত্যেক দিন খাওয়াইতো তোর কুনবা। গান, মন লেখা গান এটা হুনো। হুনো, দেখি টান এটা দি। দাও, সুরে সুরে আইব, টান দে। গার তোর আমরা গুড়ি গাইলা, গাইলা। গান লেখা কিন্তু আমার। ওটা খাইয়াই লেখছিলাম। ওই যে রে ভূত গাইলা। গাইলা। তুমি আমার আশা, বাহ। তুমি ভালোবাসা, আহ, আহ। তুমি আমার জীবন, আহা। তুমি আমার মরণ। ডেইলি লাগে 8 লিটার, এক মাপে শরীর কাঁপে। এই ডেইলি খাওয়াইতো তোর কুন বাপে? আচ্ছা। ওরে আমার মনাইচান পাখি। ওরে ভাই রে, টান দে রে। এই, কিতা রে, শরীরে কাম করের নি? না রে ভাই। শরীরে কাম করের না, শরীরে গত্তর গত্তর করে। ও। আতর আলী ও নে। না, ও ভাই কি? আতর আলী। ও ভাই, হ্যাঁ? না জানে কি ইশারা। আতর আলী। বহুত কাম আয়া। আমি, কিতা খাইরে নি, আতর আলী? আমি একটা জিনিস বুঝলাম না রে। আমারে করে আতর আলী। আতর আলী হয়। আমি একটা জিনিস বুঝি না, খাইয়া যদি ওই না করলে, ওরে গাড়িয়া ওই গোড়া লোক এনে। লাইন ছাইড়া বে, লাইন ছাইড়া, এই আতর আলী, তুই কিতা কইছস তারে, কুন সুরে মাতাই? কইরাম দিবে নি আর বউরে আনবে। বড় বাক্কা তারে মতই তাই বুঝছস নি? তাই লাল বেনারসি শাড়ি পিন্দিয়া বুঝছস নি? আমার সামনে দি গুড়গুড়াই গুড়গুড়াই কইয়া যায়। বুঝছস নি? ফাত্তর লাগাল শাড়ির মতই। কিন্তু বাদে দেখি তাই নাই। ও মতই। মতই রে। হ। কইছি আমরার লগে বিজাংড়া রাখতে না, বিজাংড়ারে রাখতে না, তে কিতার লাগি? লগর আঙ্গে পাগল অই যায়। কই এক কথা। আমি অইলাম মায়ার পাগল মানুষ, দিল দরিয়াদার মানুষ। গানটা গা। কইছে তারে ওটা খাওয়াইলে তার বউরে বুলি দিত, ও মায়াত মজি গেছি। গান কিতা গাইতাম নি আবার? আমি তো হুতি যাইরাম। আতর আলী, হ্যাঁ? তুমি তো উতরা পাবলিক নায়। না। শক্ত, শক্ত। মনরে শক্ত করো। শক্ত। তার লাখান উতলে অইবো নি? না। আমার লাখান। গর্জিয়াস। টান মারি উঠো। টানো, টানো। উঠো। আমারে ধর। হুনো, তুমি আর ইখানো বইলে অইলে অইতো নায়, বুঝছো নি? সুজা উঠবায়, উঠা বাড়ির রাস্তায় আইট্টা আইট্টা বাড়িত যাইবাগি। কেউ মাতাইলে মাতবায় না, বুঝছো? ইখান আমার আদেশ। হ্যাঁ? এই কিতা? মাতাইলে মাততাম না কেনে বে? এই, অখন অখান কমাইয়া মাততাম না বলাইয়া মাততাম? মাতরামু, মানুষ থাকেও দুনিয়াত কয়দিন, হ্যাঁ? মানুষর লগে যদি তুমি তাইন যদি না মাতো, না আসো, তাইলে তো বাচ্চা কুন সময় মরি যিবায়, বাদে শেষ, দুই দিনর জিন্দেগির মতোই। অউ যে কইছি, একদিন মাটির ভিতরে হবে ঘর, রে মন আমার কেন বান্ধো দালান ঘর? দূর বিজেংড়া। ঘর যাও। খাইতে নে, খাইলে জাগি রে। আমারে তুলো। ও মতই। ও বিজেংড়া। আমারে তুলো বে। যাও। শক্তি আনো। হ্যাঁ। চারটা বারোটা খাও, কেন বস না এটা? এই। এই। লাগি রে, লাগি। যা, যা। লাগি। এ রে। যা। আরে ফুটি খাওয়াইলে যাই কি? দূর যা। ওই বে, আরে ফুটি দে ভাই। দিলা, দিলা। হলো। ওই। হলো। হলো। হ্যাঁ। খাইলা। একদিন মাটি বোতলে টিপে নাই দেখি। ভিতরে হবে ঘর রে মন আমার। যা। যা, যা। কেন বান্ধো আতর আলী, দালান ঘর? তে ভালা থাইকো তোমরা, হ্যাঁ? Bye bye, tata, tata. একদিন মাটির ভিতরে। খেবা। হ্যাঁ? রাস্তা ধারে বাড়ি যাইতা? এ আতর আলী। এই। ওই দেখ, এগুর ফুয়া আমার লগে ইয়ার্কি মারে টেলার। ওই যে, এই। ওই রে, বিজাংড়া রে, বিজাংড়া রে, ওই যে, আমার বিজাংড়া। টেলার করে আতর আলী। এই, তুই এবার গেলে রে, এই। আমার টেলার। দূর যা, ওর। এই, খাবো, খাবো, বিজাংড়া, বিজাংড়া। এই যে। ই ভাই, ভত না, হ্যাঁ? ও ভাই, ও ভাই। না, না, এ ভাই, পড়িস না। আতর আলী। ফরস কেনে? আমি যাইরাম না, ঠিক মতো। যাইতে ঠিক আছে। এবড়া আইয়া যা। ওই যে রে ভূত। ও, গর্দনা ধর। এই। বুঝা যাইবে কি, বুঝছো? ও, আতর আলী। খেললে মাতবে না। আর ফতর কান্দায় কান্দায় যাইস রে ভাই। ওই। একদিন মাটির ভিত, এ বেটা মতই। হ্যাঁ? আমারে ধরিয়া বওয়াবে। এ মতই। হ্যাঁ। ও মা। কিতা রে? আমি তো হড্ডা বেটা নায়। না, তুই তো ইলা নায় রে। না রে, আমি তো শক্ত আছি। ও। না, আর খানি যাইতো না। ও আতর আলী। হ্যাঁ। কি মাল রে ভাই, ওই যেন খাইলাম ওই, খাইয়া খাইয়া টপ ফারি গান এটা লেখিলিছি। হুনাইলা রে ভাই রে। হুনতে নি গান? হুনাইলা। মনাইরে লইয়া গান লেখছি নি মুই। আচ্ছা। ও মোহনাই, কতদিন আর চলবে তোমার তনাই, দিন যে আসছে গনাই, খবর কি তোমার জানা নাই? দূর বেজাংড়া, আর গাইস না, আমার এখন ঠিক অই যাওয়া লাগবো। আমি বউয়ে টের পাইলে ঝামেলা। যাও, ঠিক হও, ঠিক হও, ঠিক হও। মনোবল আনো, উঠি যাও। মনে হয় তুমি আগের মানুষ অই গেছো। না, শক্তি আছে। শক্তি আছে নি? করতাম না। ঠিক আছো? পারবায় নি আতর আলী? না। না, যাও। যাইতে পারবায় নি আতর আলী? পারবায়, পারবায়, পারবায়। বউয়ে টের পাইবো নি আতর আলী? না। পাইতো না। তো তুমি কইরা, তুমি না করায়, যাও। ও নাই। হ্যাঁ? মনাই নাই মতই। ও তো। ঠিক অইছো নি? শক্তি পাইছে নি শরীলো? শক্তি আছে আমার, তোমারও আছে, যাও, যাও। আমার আছে। সুজা যাও, যাও। আরে আতর আলী। যাও। বউয়ে যেন টের না পায়। যাও। বুঝছত নি? আরে, খাইয়া যারতায় পারো না, তা খাও কিতার লাগি? আতর আলী রে, তোমার তান শরীলে কাম করে না, মোর শরীলে কাম করে দে। গান গাইমু। ও মনাই, কতদিন আর চলবে তোমার তনাই, দিন যে আসছে গনাই, খবর কি জানা নাই? ও মনাই, কতদিন আর চলবে তোমার তনাই? আমার তো তনাই জারি। আমার মনের ময়ূরী আয় রে, আমার মন ডাকে রে। ইয়া, ইনো তো ফেক অইলো কিলান ভাই? দেখো তো, রাস্তার মাঝে মেঘ নাই, কিচ্ছু নাই, ফেক অই যায়। গাড়ি লইয়া 14 দিন কইছি, বেদে হারাইতো না, এর বাদে হারাই নিয়ে ফেক আর ফেক। এখন মাঝে স্লিপ খাই কোমর মরে যাইব কি ভাইসাব? সালাম আলাইকুম। ভাইসাব, ভালা আছইন নি? চিনছইন নি আমারে? আমি টেনাই মিয়ার ফুয়া মনাই মিয়া কইরাম, ভালা আছইন? আপনার বাড়ি কই? ভাইসাব, মাতইন না কেনে? চকুত কিতা মানুষ মনো অর না নি আমারে, ভাইসাব? না, মহিলা মানুষ, যে বাটে মাতরা না, বুঝছইন নি? আত দিলাইলাম অনে, আমি আবার মহিলা ইন্তরে আত দেই না, ভাইসাব, বুঝছইন নি? কিছু পুরুষ সকল আইজকাইল মহিলা অই যাইন। আমি খাইছি না, আমারে তারা খাওয়াইছে। এই, বন্ধ করলে নি? তোরে না করছি এগুর কান্দাত যাইতে না। যাস কেনে? এ অইলো গিয়া সিধা। আর তার ভাই এগুর খাইছলত ভালা না। এর লাগি তো বউয়ে ফালাইয়া গেছে গি। ও কামিনী, কামিনী বাবা, তুমি বড় বার বাবা, কোথা থেকে লইয়া আই? আমি খেলতাম না, তো কিতা করতাম? আমি ঘরো বই থাকতাম। ও ভাই, ও ভাই। ও বাবা, আমারে লইয়া যাইও না, আমি খেলতাম। খেলতে? কইছি বাড়িত গিয়া একলা খেলতে। ইগুর কান্দাত আইতে না, তোরে নিষেধ দিলাম। আয়। ও কামিনী, কামিনী বাবা, তুমি আমারে একখান কথা কও চাই। আমি একলা একলা কিলা খেলাইমু বা? একলা খেলা যায় না। একলা কিলান খেলন, বাবা হিকাইমু নে, আও। আর তুমি আমারে কিতা হিকাইরায় বাবা? রাস্তা রাস্তা যে বিজবি খাড়া করি দিচ্ছে না কিতা? ওই যে আরো তো বেজে মাত্র। আসসালামু আলাইকুম চাচাজি, ভালা আছইন নি? ই ভদ্র মহিলা লইয়া যাইতা কই? ওয়ালাইকুম সালাম। ও বেটা মনাই, ই কারে চাচি ডাকরায়, আর কারে ডাকরায় ভদ্র মহিলা? দিনো দুপুরে কিতা খাইলিছো নি রে বাবা? না চাচি, কিচ্ছু খাইছি না বা। আমি খাইমু নি অতা, বুঝছো না চাচি? খালি ও মতর লগে অতা। বুঝিলাইছি, মতর লগে দেখা করা মানি খাওয়া। মতই গুতায় গাউরে এখানে নষ্ট করি ফালাইছে। চাচি, কিতা করছে মতইয়ে? চাচি, ভিতর নাই চলি গেছে, চাচি, বুঝার না নি? কোন সময় বাদ দিলাম, পরে আনিলাম, কোন সময় গুর্দা ফুটিয়া মরে যাবো, চাচি। বউ গুতা থাকিও নাই, চাচি। হউর বাড়ি আল্লাহ গালাগালি করছইন, গেছলাম চাচি, বুঝছইন নি? ভিতরে গেলে কষ্ট। আচ্ছা চাচি, ইতা বাদ দেও, ইতা বাদ দেও, আইবো নে। আমি আমার বউরে তুকে, আমার বউরে পাইছি। কে গো তুমি? এই, আচ্ছা, ই আমার ফুড়ির বাচ্চা। আমি এলুয়া, আমি তোমার বউ না। তোমার ফুড়ি নি? চাচি, না দেও চাচি। ও ভাই, আচ্ছা, যে ঘুম গেছে। চাচি রে, কিতা কইতো চাচি আনি, ভিতরে কষ্ট চাচি। আমি তো দেখি আমার বউয়ে আনি লাল বেনারসি শাড়ি পিন্দিয়া, ফাত্তর লাগাই শাড়ি পিন্দিয়া, বুঝছইন, বললাম, আটের, আটের চাচি। তাই তোমার ফুড়ি নানি? ওরে বাবা। হরে কেন ভাই? ও ভাই বে। ও বাবা, তুমি অনো দাও। আই বাড়া কেউ নাই বে, ভাই আয়। অইছে রে পুত, ছাড়ি দেও। ইগু আমার ফুড়ি, আর মতইর লাগাল পাইলই। আস্তা গাঁও নষ্ট করিলার। মতইর বিরুদ্ধে অ্যাকশন নেওয়া লাগবো। ওই চাচা, অ্যাকশন নিবা, অ্যাকশন না নিলে অইবো নি? চাচি, বাক্কা বিয়াদবি করিলছে, যাই গেছে, চাচি, আসসালামু আলাইকুম। আত মিলাউক্কা। ও বাদ দিয়া রে, তো বাদ দিয়া। হ্যাঁ? ইটা না চাচি, চাচি ও, ও বাদ দাও, ও বাদ দাও। তোমার ফুড়ির নু কইলে না আছে। ও আছে, আছে। কই? ও আছে, তুমি যাও গিরে। ও নানিও, ওই। বাই বে, বাই বে, নিজর বে, বাই। ওই সে রে বাবা, যাগি বেটা, যাগি। ও বাই যা। এই, আগো। ও বাবা, আমার একটা কথা কও চাই, যে কাবিন রে কাবিন রে কবিস, কবিস রে কোন ভুল খাইছে? ইটা তুই বুঝতে নায়, আমি কইমু নে পরে। চাচি কইবা। এ বেটা, ইবা আইলা কেনে? কইরা আমার বাড়ির রাস্তা কুনবায় আছে? ও তো যেবায় আইছো তো বারে। আমি আইছলাম কুনবায় আছে? ও তো বায় তো না আইছো তো বায় আইছে কি? ও বায় দি আইছি। ও। ও বায় দি? ও বায় দি? ওই, ওই। হাছা কইরা। তোমার ফুড়ি কই? ফুড়ি গেছে কি? গেছে কি? ও। তোমার ফুড়ি বিয়া দিলাইছো নি? ও, দিলাইছি। যা। কার লগে? ইটা চিনতে না রে বাবা, এখন তুই ঠিক নাই, মাথা উথা ঠিক নাই। পরে আইস, যা। চাচি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। এই বিয়া আইছে। দেখো, যা লইয়া যা। এই তুই কান্দছ কেন, হ্যাঁ? এই, তুই আয়। একদিন মাটির ভিতরে হবে ঘর রে। ওই রে। হ্যাঁ? কই? কিতা? কই থাকো? কিতা অইছে? ইলা লড়রায় কেনে? না, এমনে কই থাকো? শরীলে কিতা কাম করের নি তোমার? কাম করের, কাম করের। আমার তো মনো অর না কাম করের। মুখো কিতা? সলগেট। খাইতে নি? ও নে, তোর লাগি আনছি। তোমার সলগেট তুমি খাও, আমার খাওয়া লাগতো নায়। ও কিতা বললি? তুই তো আমারে সন্দেহ মারবে। সন্দেহ মারতাম কিতা? খাইয়া আইছো দেখিউ কইরাম। কিতা খাইতাম? কিতা আনির আছে? কুন্তা যদি খাইয়া না আও, তে শরীলে তোমার ই অটো নাচের কেনে? নাচার জিনিস তো নাচবো। মতইর গেছে গেছি না, মতইর গেছে গেছি না। ও তো আইছে তোমার আসল কথা বারইয়া। কতদিন তোমারে আমি না করছি মতইর লগে যাইতায় নায়, এরপরেও যাও। সংসারর প্রতি তো কুনু মন নাই, খালি আছো কুন সময় মতইর লগে যাইতায় বারইয়া আর কুন সময় আইয়া হামাইতায়। রাগ করো কেনে? হ্যাঁ, ড্রাগসে আমি গেছি গি। আর যাইতাম নায়। এরে তুমি রাগ করিও না। রাগ করতাম না, নায় নি? না। পাগল দেখছো কিতা? অনো উবাও। না, ঠিক আছে, উবাইলে তো সমস্যা। উবাইলে তো একটা গান গাইমু, নাইলে একটা, কত বড় সাহস তোমার? তোমারে আমি কতদিন না করছি, তুমি ইতা খাইতায় না। এরপরে ওটা খাইয়া বাড়িত ঢুকো। আজকের পর থাকি তুমি বাড়িত ঢুকবায় না ইতা খাইয়া। আতো কিতা? আতো কিতা ইখান দেখরায় না নি? ওখান তোমার কপালো দেখরায় নি? কতদিন আমি না করছি, ইতা খাইতা না। ও মতইর লগে গিয়া ওতা হতা খাইয়া খাইয়া ঘরো আইবা। আজকের পর থাকি আর ঘরো জাগা নাই। দেখমু কিলা ঘরো আইয়া হামাও। আমি পারি না, আর পারি না, আমি কেন মরি না? আজরাইল কি চিনে না আমারে রে, আমি পারি না, আর পারি না। ওরে আমি হয়তো দুই দিন পরে মরব, আগে মরলে কি ক্ষতি? দেখো, বাড়ির মাঝে ফেক কে নেবে? ও গেলাম বাড়ি থাকি বারইয়া দেখলাম পানি নাই। ইখানো ফুসকুনি অইলো কিলা? এ আফজল, আফজল রে, আমারে কুলো করি নে, দেখো যাই। আমি আত্রিতা মত অইব। এ আফজল, হে রই গেছে আফজল রে। অত পানি অইলো কিলা রে আফজল? আফজল? ওরে, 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 কিতা অইছে? কই তুই? ও, no, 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 no. ইয়াল্লা। যাত্রা কেনে? পানি অত পানি অইলো কিলা? উঙ্গাইতাম নি জুতা? দূর। তুই জুতা কিতা উঙ্গাইতে জুতা তো। কইরাম না, না, ইয়াল্লা, আমি ডুবি যাই রে আফজল। কইরাম আমি বারইয়া গেলাম, আমি বাড়িত থাকি আটি আটি। বাইরে তোর বাড়ি ডুবি যাইমু। তোর তো পানি অইলো কিলাম, বাড়ির মাঝে হাতরিয়া কুল কিনারা কইরাম না। এইটা পানি অইলো কই থাকি? তুই চোখ দি চাইয়া দেখ, ইয়াল্লা, বাড়ি ডুবি যার, বাড়ি ডুবি যার বে। দেখো, জানা, তাতি মারছে না। কিতা অইছে, বালা করে কও, কুন্তা খাইছো নি? কিছু খাইছি না, ওই যে তত পানি রে আফজল, আমি ডুবি যার। বেজান হুনা যায়। ইতা কিতা মাতো তুমি? কুনতা টের পাইরায় নি? এরে, আরেকটা কথা জান, তুমি গেলায় ভাবিরে আনার, ভাবি কই? হ্যাঁ? আরে ও ভাবি, ও ভাবির লাগি ই করুণ কাহিনী রে আফজল, বুঝছস নি? পানি নাই তো বাড়িত, না নি? না, কুনু পানি নাই, হুকনা করে ফাটি রইছে উঠান উঠান। এক সপ্তাহ গেছে কুনু মেঘও দিছে না। আচ্ছা, তুমি গেছলায় কুনানো? হ্যাঁ? কুনানো ভাই গেছি না, বুঝছস নি? মতই ভাইরে নিছিন ডাকিয়া, আর কুনু কিচ্ছু নাই রে ভাই। ও মতই তোমারে কিতা খাওয়াইছে, বুঝিলাইছি আমি। আমারেও পাইলে খালি কয়, "ওটা কিতা কিতা খাইতাম" বলে। আমি কতটা ভালা করি কুটলা দিলাই তারে। আফজল, আফজল, তুই কই? তুমি কুনতা খাইছো নি? না, না, কি আর খাইতাম? তো ভাবি কই গো, ভাই আইতো, ও ভাই আইতো, কো আনি, লুঙ্গি আর টাওয়াল খান্তা লইয়া আইতো, গোসলটা করিয়া আই পুষ্কুনির থাকি। ইস রে, ভাবি ইতা কই থাকি? কয়দিন আগে তোমারে ভালা করি কুটলা কত রাখে দিয়া ভাবি গেছইন বাপর বাড়ি। অখন গেলা যদি ভাবিরে আনাত, তুমি আইলা কেনে খালি আতে? অখন ভাবি আমি পাইতাম কই? বানাই আইতাম নি কতগু ফেক দিয়া। দিলা রে ভাই। ভাই, কিলা কইতাম, বুঝছস নি? তুই উড়ু ভাই, ভাই, নানি রাইত ঘুম লাগে না রে ভাই। কাইলকু সারা রাইত কুলবালিশ ধরিয়া ঘুমাইছি। তোর ভাবি মনো করি, বুঝছস নি? কুলবালিশও তো মাতর না, তোর ভাবি কত রঙ্গর রঙ্গর গান গাইতো। ই গানও হুনরাম না, ঘুম লাগে না রে আফজল। দিলা তে গো। তোর ভাবিরে আন। লাল বেনারসি পাত্তর লাগাইল শাড়ি পিন্দিয়া রাখছে না রে আফজল। ভাই, কিতা কই, বুঝছস নি? আফজল, তুই তো হুকনা অইলে কিলা রে? হুনো ভাইজি। এ? ওই তো কও, ওটা নাকি গো? তুই কে ভাই যাবেন কে? ওই মাইজদিরা তার রুয়াইলে আম গাছ গো। হ্যাঁ? মাইজদিরা তার আম গাছ গো। ওই আম গাছ। আও করে আও। তোর ভাবি কই? ইয়াল্লা, ও ভাইজি গো, তোমার বড় ফুয়ারে কিতা খাওয়াইলিছে মতইয়ে? আমি আমার টেকাত ফালাইছো তুমি। আফজল নি তুই? না, তোমার বউ। হ্যাঁ? আমার বউ? মায়া দেও, মায়া দেও, মায়া দেও, মায়া দেও। আমার বউ তুই মায়া দেও। ওস্তাদ না, তুমি আমার বউ না। শয়তান কোনানো। মেম্বার সাব, আমরা ইলা বইলে অইবো? মতইয়ে আর আতর আলিয়ে গাঁওর ছোট বড় সবটিন্তরে নষ্ট করি ফালাইছে। তুমি ওটা বুদ্ধি দেও, কিতা করা যায়? ও দো আতর আলী। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে আতর আলী, দিনে দুপুরে বালা খাইয়া আইছত নি? কে খাইতো? কিতা খাইতো? কারে খাইতো? এমনে বউয়ে দিছে মারিয়া। বউয়ে তো খাসলতে মারিয়া দিছে, ইতা নজলিস খাওয়া বাদ দেও না কেনে? খাই না তো, আমারে খালি টানে। কে টানে? মতইয়ে নানি? ওই রে বা, খালি লোভ দেখায়। কয় মাগনা খাইতে অইলে আমার গেছে আয়, মাগনা খাইতে অইলে আমার গেছে আয়। আতর আলী, তুই যেলা নজলিস খাস, ঘরো দাম নাই, বারেও দাম নাই, ইলা আর কদিন চলবে? আতর আলী, সময় এখনো আছে, ভালোই আছো। চলতাম চাই তো, পারি না। ও এগু খালি মতইর লাগি। ও এগু মতইরে সাইজ করমু আর বেশি দিন নাই। তুই যদি না নি বাঁচতে চাস, তে মতইর কান্দা তনে হর, আর নাইলে তার লগে বিড়িয়া থাক। অয়, আমি বালা অইতাম চাই, রাস্তাঘাটে বালা অইয়া চলতাম চাই, বউর লগে ঘরো সুন্দর করি মাততাম চাই, কিন্তু কিলা? মেম্বার সাব, তারে কইয়া দেউক্কা, কিলা সুন্দর করি চলতো। ওরে বা, আমি সুন্দর করি চলতাম চাই। খালি সুন্দর অইয়া চললে অইতো নায়, তুমি নজলিস খাওয়া বাদ দিতে অইবো, আর মতইর লগ বাদ দিতে অইবো। কিতা পারবায় নি? পারমু রে বা, আইজ থাকি ইতা সব বাদ, মতইর লগ বাদ। আমি বালা অইয়া চলতাম চাই, রাস্তাত দাম পাইতাম, বউর গেছে দাম পাইতাম। ঠিক আছে, যদি ঠিক অই যাও, তে তুমি ঠিক অইলায়, এখন আমরা মতইরে ঠিক করমু, মনো থাকে যেন। আর আরোখান কথা, মতইয়ে কেনে খায়, কুন জাগাত খায়, কুন সময় খায়, ই খবরটা তুমি আমরারে দিতে অইবো, আমরা তারে আতে নাতে ধরতাম অইবো। ঠিক আছে, আমি জানাইমু নে। আসসালামু আলাইকুম। আইও, আইও, মনো থাকে যেন। মনো থাকবো। বালা অইলো। এক জাগাত মাফ চাইলাম। অখন তো বউ বাকি। বউর গেছে মাফ চাই আই। তুমি রে আমার দুঃখের আলো, ভালো মন্দর ঘর। তুমি আমার ভালোবাসা, তুমি আছো, তুমি আছে এই জীবনে। কত যে সুখের ছবি মতে নয়নে, তাই এতটুকু দূরে গেলে বাজে না যে প্রাণ আমার। এলু, আমি আইছি। ও কাবিন্নি, কাবিন্নি, কবিতনি, কবিতনি, তুমি আইয়া কিতা করতায়? তুমি আমার লগে আগে যাই গি। ও হুনো চাইন, আমি কিতা করলাম? তোর বাপে গিয়া আমার থাকি তোরে লইয়া আইলা, উল্টা আরো আমারে মারিয়া আইলা। ওই রে ভাই রে, একবারে ঠিক কথা কইছো। কাফিন্নে, কাফিন্নে কিতা কইছে জানোস নি? কইছে তোর কান্দাত যাইতাম না, কইছে তুই বুলি টিডা। আর তোর ভাই বেতালা। দূর, দূর, আমার ভাই কিতা করতো? কিতা করতে জানোস নি? কালি রে ভাই, কালকে না নি? আমার কি করে? এই, কিতা অইছে নু? এ? ও বাবা, আমি জানি না ভাই, এই আমারে ডাকে। না বা দাদা, আমি না তোরে ডাকছি না, আমি এই গান ওগু গাইছি। ওই জন্য, তুমি যে আমার সুখের আলো, ভালোবাসার গান। এই, বন্ধ করলে নি? আগে নু তোর গেছ তনে আমার ফুড়িরে মারিয়া লই আইলাম। অখন কিতার লাগি আইছো, তখন ক। আমি আইছি না ভাই, আমি খালি তার মায়ার টানে আইছি। ওই রে ভাই আব্দুল, তোর লাগি আমার কত মায়া। এই, বন্ধ করলে নি? এই, তুই কত বড় আর তাই কত বড়, অখান দেখ চাই একবার তা। তোর লগে তাই যায় নি? আরে যাইতো না কেনে? আর যাইতো আর না যাইতো কিতা? আমি তাইর লগে খেলি, আমার খেলার সাথী। এ বেটা, খেলতে অইলে তোর সমবয়সী দরকার। আমার ফুড়ি কিতা তোর সমবয়সী নি? উঙ্গা সিধা সিধা। আর তোর ভাইয়ে যেতা করে, কইতাম নি? যা আল্লাহ, আমার ভাই আবার কিতা করলা? কিতা করছে তোরে কইয়া লাভ অইতো না। আমার যারে কওয়ার তারে কইমু। কইলা কইলাম, না, না, অইতো না, অইতো না। তখন তো কইতো না, আমি যাইতাম না। আমার ভাই কিতা করছে, আমার কাছে কইলাম। কিতা করছে গেলু? তোর ভাইয়ে কিতা করছে জানোস নি? এই, বন্ধ কর, আয় করে, আয়। গেলু। আমার ভাই আবার কিতা করলা? না, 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 আমার ভাই তো আমার লগে উল্টা পাল্টা করছইন। না, তারার লগে আইয়া উল্টা পাল্টা করলা। হেলুর লগে করলা না, তাইর বাপর লগে। কুনু উল্টা পাল্টা কিচ্ছু কইতো না হেলুরে, না তাইর বাপরে। না, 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 আমি বাইরে গেতে পাইতাম না। কিছু দুঃখ, কিছু আশা, এই তো জীবন। কুনুদিনও ছিড়বে না মায়ার বাঁধন। দরজা দেখি লাগাই দিছে, অখন আমি কিতা করতাম? এ কই বে, দরজা খুল, দরজা খুল, কই গেলে? আচ্ছা, দেখো যাই, দরজা খুলতে নি? কিতা অইছে? ইলা দরজার মাঝে ডাকরা কেনে? তুমারে কইছি না বাড়িত আইতায় না তুমি? আমার বাড়ি, আমি আইতাম না তে তুমি আইতায় নি? মাই গো মাই, তুই থাকি দেখি তুমি তাইল্লায়। কিতা বিষয়? বিষয় এমন কুন্তা নায়। ও, আমি ভালা গেছি। ইখান তুমার নতুন নি? ইতা তো নাটক তুমি প্রত্যেক দিনউ কররায়। সকালে একবার, বিকালে একবার, রাইতে একবার। ইতা দেখতে দেখতে আমার বেয়াঙ্গা যাইছে। এরে, আমারে বিশ্বাস করো। এরে, আমি কিন্তু মেম্বারর গেছে শপথ করি আইছি। মতইর লগে থাকতামও নায়, আর আমি ইতা খাইতামও না, ইতা আমি ছাড়ি দিছি। মেম্বাররে আমি কথা দিয়া আইছি, তুমিও আমারে বিশ্বাস করো। তুমারে বিশ্বাস করা আর হাফরে বিশ্বাস করা সমান। বাড়ি থাকি বারইয়া যাও। এরে, তুমি আমারে শেষ একটা চান্স দিলাও, একটা সুযোগ দিলাও, আমি ভালা অইযিমু। তাছাড়া আমি মেম্বাররে, বুঝছো নি, মতইর বিষয়ে সব জানাইছি, গাঁওর আরো মানষরে জানাইছি, তারা মতইর ব্যবস্থা নিবো। অখন তুমি যুদি আমারে শেষ সুযোগটা দেও, আমি ভালা অইযিমু। আমি তুমারে শেষ সুযোগ দিমু, তুমি শপথ করা লাগবো যে ইলা আর করতায় নায়। অবশ্যই আমি শপথ করমু। আত তুলো। আমি শপথ করিতেছি যে আমি আর ইতা বাদ জিনিস কুনু সময় মুখো লইতাম নায়। আমি শপথ করিতেছি যে আমি আর ইতা বাদ জিনিস কুনুদিন খাইতাম নায়। আর আমি যুদি খাই, আমার বউয়ে আমারে যে শাস্তি দিবো, আমি মাথা ফাটিয়া নিমু। ও, ইখান ঠিক। আমি যুদি খাই ভবিষ্যতে, তে মনে করো আমার বউয়ে যে শাস্তি দিবো, ওটা আমি মাথা ফাটিয়া নিমু। ঠিক কইছি না নি বউ? ঠিক কইছো। অখন ঘরো যাও। ওই। ও, ঘরো যাই। আইও তে তুমি। আইরাম। জামাইগুতা তো ঠিক অইছে, মতইগুতা ঠিক অইলে অইছে। ওই যে কোথায় লাতি? কিরা? ওগুলো তো কুদ্দুর। ভাই, পারতাম না, তুই আমার লগে প্রতিদিন বাটপামি করস ভাই। চুলা চাটু ছিড়লে মু। খেলতে করে আইস তুই। না, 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 কান্দিস না, কান্দিস না। তুই ওই টান করিস না। খেলবি না নি? হ্যাঁ। আইস তো কুদ্দুর। বলে, বলে, আইস কুদ্দুর। আচ্ছা। কোথায় আমি কুকু? তুই আব্দুল। দূর, বেটির বাটি কোনটা পারে না, আমার নাম হইলো না। না, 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 আমার কান্দিমু আছে। তুই আমার নাম হইলে কেনে? আরে কুনুগুর নাম কইলে না নি? আমার ভাইর নাম কইলে না নি? আচ্ছা, কইমুনে, আয় আবার মার। আচ্ছা, ভাই তো। তখন আমার নাম কইস না। এই যে। কিগে মারছে? কিগে মারছে, কিগে মারছে, কিগে মারছে দে? আব্দুল। দৌড়া, দৌড়া, আবার কইছ আমার নাম। আর কুনুগুর নাম কইলে না নি, পরে তারপরে। আমি আর কুনুগুর নাম পাই না। এ আব্দুল, তোরে একটা কথা কইতাম, কইতাম কইয়া রে ভাই ভুলি গেছি। কিতা অইছে? জানোস নি রে ভাই, কালকে তোর ভাইয়ে নানি আমার আতো ধরছে, কাবিলে, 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 কাবিলে। কি বেজি বেজি? তোর আতো ধরলে যখন তুই কিতা করছস? তুই কিতা হুঙ্গা দিছস নি, পেটত নি, পেটত নি? আতো ধরি কামড় মারলে না কেনে? ইলা কিতা কালকে আইয়া নানি খালি উল্টা পাল্টা মাতর, খালি অখন ভাবি কই, ভাবি কই। আমি একবার কইলিছিলাম নানি, আমি ভাবি, আমা বউত কিতা কইতাম, শরম করির আমার। ওই রে ভাই, ইতা বাদ দে, এখন এক কাম কর। আমরা যে খেলাত আছলাম না, এখন খেলাইমু। তবে কিতা জানো নি? এখন তুমি চুর, আমি বালা। আচ্ছা, মারিও, আমি ধরতাম না তোকে। হয়, ধর। ওই ধর, ওয়া! কে ধরে মারছে? কই এখন কে? এলু। হ্যাঁ? এলু তুই। ও, গোবিন্দ, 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 গোবিন্দ। এখন তুই আমার নাম কইলে না। কিতা রে? এই, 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 ইবায় তো কই? ইবায় তো কই উঠো? হ্যাঁ? কিতা অইছে? ইটা কান্দা, কিতা অইছে? তুমি ওগুরে আতো ধরলা কেনে? আফজল, ইতা কিতা মাতস? খবিছি মাতার জাগা পাইরে আনি, হ্যাঁ? তুই তো দেখছস, আমি তোর ভাবির লাগি অন্ধে পাগল। আমি তোর ভাবির আত ছাড়া অখন পর্যন্ত কুনু মহিলার আত ধরছি না। এর মাঝে উঠিয়া করি, ওগু হেলুর আত ধরছি আমি। এ কিতা গো হেলু? কাবিনে, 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 তুই তো আত্মা একটা বেইমান রে। তুই তো কালকে আমার আতো ধরলা, আমার বাবা চালাইলাম গা, কাবিনে, কাবিনে, আমার অলি বাবা। ও না, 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 তুমি কান্দিও না, সোনা ভাই। এ রে, ও ভাই, তুমি আতো করে তার আতো ধরছো নি? ইয়াল্লা, কালকে যে খাইয়া 14 অইছলাম, অখন তো ধরা খাইলাম। একটা বুদ্ধি বার করতে অইবো। আফজল, না রে ভাই, ইতা কুন্তা না, হেলু তো অইছে কি সহজ সরল মানুষ, বুঝছস নি? মনে অয় স্বপ্নে দেখছে হেলু। তা কিতা মাতরে ভাইর লগে, ভাই তোর বড়, তোরে কত মায়া করি, হি? আর তোর আতো পাইয়ে ধরিয়া কিলান টানমু পাগল কাণ্ডর। তুই মনে অয় স্বপ্নে দেখছস আর ঘুম থাকি উঠিও ন, খেলাই যার তা মাতরে আন্দু। ইয়াল্লা রে ভাই, তুমি তো আস্তা একটা বেইমান, তুমি কিতা করো? আমি তত্ন দেখছি, তত্ন না বাত্তন? বাত্তন না, এবার বাস্তব। বাস্তব। ও, আর দেখো, তার না আদাও মনে হয়, তার কালকে কিতা উল্টা পাল্টা খাইয়া আইছেন নানি। আমারে কইরা তান বউ বলে। এরে আফজল, এরে বাজা। মাততে মাততে কিতা মাতরে? ইয়ার্কির মাত মাতরে নি? আচ্ছা, কত তো কইরা। জলদি কর, জলদি। এরে, আমার ইগুরে মারবা না, এই, খাইলি মুখ এই, মারবা মুখ না। ভাই, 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 এখন রেখে না, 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 না। আচ্ছা, তো গিয়া গেলা, ইয়ে মানতে হরিয়া না, ভিতরে আছে, বুঝছস নি? দাও, ভিতরে দাও। যাও। তুমি ভিতরে উঠাইবা। এ, এলুর লগে মাইর করিস না, সাইড। তোমার এখন দইতাম না। মানে তোরা তোর টান টান করো। এই, ও ভাই গো বদমাশ নি। না বে, না, বাবে না, তান্ডে কুটলা জানা না, বাবা বাড়ি গেছুন গিয়া। আর গেছলা না রে, মতে না, কিতা কিতা খাওয়াইলি যে। এক কাম কর, তুই এখন এবে দামান, আমি অইমু কন্যা, বুঝছস নি? তুই আমারে বিয়া করবে, আমি তোরে বিয়া করবো। না বে, তুই না আমার বড় নু। বড় অইলে কিতা অইছে রে ভাই, বিয়া করমু। মারে তো বাইরে দিলা, তো বউ মারিয়া তো চলে, আমি মারিয়া বাইরে না, না, দিলাম। আমি তো তোর লগে মারি করি না। আমি গাছর উপরে উঠি আমরা দুই। আচ্ছা, নি। ওই, ওই। দেখিস, বাতলামি করি আমারে তুল। তুলতাম নি। তুললা। উঠ। উঠ। ও, এত কি আছে রে ভাই তোর? না ভাই, শরম করে। শরম নাই কুনটা? এই, আমি না, না, না। তুই কানো দিল্লা? কানো দিল্লা? কানো? ওই। তুই ধর। এখন আমি তো তাহলে। তে দুষ করতে তুই, তুই দেখতে তুই উঠি যা, না, কান ধরে লাগতো না, উঠি যা। এরে, অফজল, একটা আম দে রে বা। আম দে, উঠি যা, মানে তুই তো। আহ! কি পটলি, পটলি, পটলি না। না, না, কান্দিস না, কান্দিস না, আমি নামিস না। মনাইরে দিয়া তো গান এটা লেখছিলাম, ওটা খাইয়া খাইয়া। আতর আলীরে দিয়া গান এটা লিখিলাই না কেনে? আইবো। নাইতে খাইতে বেলা গেল, শুইতে পারলাম না। ও গো আতর আলীর মা, এই নাইতে খাইতে বেলা গেল, শুইতে পারলাম না। আচ্ছা, ফোনের লাইনে ওই যাব আমার, আর টান দিলাই। আইবো ফোনের লাইন। নাতি খাতি বেলা গেল, এই, ধরো গুরু ভাই, ধরো গুরু। পারলাম না। ও গো আতর আলীর মা। Don't touch me. এই আতর আলী, তুই আমার শরীলো ধরলে কেনে? কিতা অইছে রে? এই, এই, তুই ধরলে কেনে আমার শরীলো? দেখরা নি মেম্বার সাব, কি জাত ঝাড়ি মারে, কিতা করতাম? কিতা করতায়? মনাইর গেছে লইয়া যাওয়া লাগবো। ওই মেম্বার সাবে ঠিক কথা কইছইন, মনাইর গেছে লইয়া যাওয়া লাগবো। কারণ আমি তো বউর গেছে শপথ করি ওয়াদা করছি, আমি ইতা তার নাই। অখন হে মনাইরে খাওয়াইলো না মনাইয়ে তার গেছ থাকি খাইলো, ইখান বার করতে অইলে তো যাইতে অইবো মনাইর গেছে লইয়া। হুনুক্কা মেম্বার সাব, আমি তারে খাওয়াইছি না। হে তার ইচ্ছাকৃতভাবে আমারে ইয়া কইছে, তার মনের দুঃখ ভুলতো কিলা, তার বউরে ভুলতো কিলা, ইনো আমার দুষ কিতা কউক্কা চাই আপনে মেম্বার সাব? দেখরায় নি, কিজাত পাওয়ারি মাত মাতের। মেম্বার সাব, কিতা করতায়? কিতা আর করতায়? বাড়ি কয়টা দিবায়, এর বাদে যুদি না মানে, তে পুলিশো দিমু। ও, হুনো, মতইরে পুলিশর হুমকি টুমকি দিও না, ইতা ডরাইন না, বুঝছো নি? কতবার জেলো গেছি আইছি, শ্বশুর বাড়ি যেলা মানুষ যাওয়া করে, আমি সেই মলা গেছি। এই, তুই নু জেল গেছস নি, আমারে কইয়া পারেন, ইখান সাক্ষী দে। আমি ইতা সাক্ষী মাক্ষীত নায়, আমি শপথ করা। কিতা শপথ? অত মাত না, তারে লইয়া মনাইর বাড়ি চলো। ওই, মেম্বার। ওই, আটো, আটো। বাহ, বন্ধু ইয়া বন্ধুর আতো ধরলা। আমি শপথ করা। শপথ ভাঙ্গো। উঠ রে ভাই রে, উঠ রে। উঠলাম গো বন্ধু। আচ্ছা রে, আপনি তুই কিতা খাচ্ছে ভাই? ও তো মোটা কেনে? কেলার বোন, আমি না নিজেও খাইবে, ডিম খাইবে, আমার ভাইয়ে খাওয়াইন ডিম। এ, হ্যালো। আফজল কই? হ্যাঁ? আফজল, আফজল, আফজল। আফজল। হ্যাঁ? বাড়িত নাই। কই থাকি মাতে? ইয়া আল্লাহ, অত খান উচাত উঠিছস তুই, পড়িয়া নু হাড্ডি গুড্ডি ছুটাই দিবে। তুমি তো ওকে দেখো নি। ইয়ে, হেলু, ইতা কিতা মাতস? চউখে দেখতাম না কেনে বে? চউখ তো দুইওটা লগে আছে, চউখে তো দেখি। এই, তুই অত উচাত কেনে উঠলে রে? পড়িয়া নু কমরর হাড্ডি উড্ডি ঢুলাই ফেলাই দিবে। লাম রে, আমার তো দিলাই না। কেনে আমি যাই, আমি যাই। কে লু, আমার লামা গো। এই হলো বাসা। আগো লাগান দে, অনো ফাও দে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা আরো টেঙ্গু ভাঙ্গি দিবা বে। এই দূরে, মারি ফেলাই দিবে। ইয়া আল্লাহ, নাম, নাম দে। ও না। কিতা অইছে? হুন, ঘরো রান্দা উন্দা আছে, বুঝছো, ডিম ভাজি আছে, ডাইল আছে। কিতা করতাম, বাবা, বইনে? কিতা করছ না? গাড়ি দেখো, দেখো, বিরিং দেখো। ঘরো ডিম আছে আর ডাইল আছে, বুঝছো, আলু ভাজি আছে। হেলুরে লইয়া খাইলাইস, ভাই, আই। শুনি যাও। কিতা? তুমি কই যাইতায়? খানা ভাই যাইয়ার, বুঝছস নি? তোর ভাবির বাড়িত দেখি, তোর ভাবি আয়নি বাড়িত, বুঝছস নি? তোর ভাবি ছাড়া তো ফ্যামিলি একবারে অসহায় লাগে গিয়া, ঘরর ভিতরে হামাই আনলে জানো কয় কান্দিতাম, বুঝছস না রে? ও ভাই, হ্যাঁ? ভাবি কই? ও তো সুনাতলা। ইখান কিতা? জানো লান কর দে, এগুরে কিলান বুঝাইতাম, উতার না গামরিস নি? ওই যে, যেলা কান্দিস না, কান্দিস না, এ, কান্দিস না, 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 কান্দিস না। না, না। ফেমানি লাগে নি, ফেমানি লাগে নি খালি। ওই যে ফেমাইতে, ফেমাইতে। ইয়া মালিক, এই হুন, এগুলো লইয়া খাইস বা, তুই বুঝছস নি তো, ওগুলো পেটে মুখে ধরি, আল্লাহ, দোকে খবরদার মারি তোর হরিয়ে না, ঠিক আছে? কয়টা ডিম রান্ধো? ডিম রান্ধিছি তিনটা, আমি খাইয়া আইছি একটা, তোমরা দুগিয়ে খাইতে পারবা, দস্তুর মতো দুইটা, বুঝছো? আচ্ছা গো ভাই, তুমি যে ভালা। আচ্ছা, তে আমি আই। এই, কই যাইতে? আগে ওখান সমাধান কর, বাদে যা। কিতা সমাধান করতাম বে, হ্যাঁ? তোমরা কিতারে আস্তা গাঁও গুষ্টি করে লইয়া আইলা আমার বাড়ি? ইয়ে মেম্বার সাব ওদিকে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতারে আতর আলী, বাকি গেলা ভাঙ্গিয়া কও। ওই আমি আর কিতা কইতাম? ও মনাই, ওই যে কালকে খাইছলে, অখন তোর ইচ্ছায় খাইছস না এ খাওয়াইছে, অখানতা ক্লিয়ার করিলা, কারণ আমি শপথ করা। ইখান আমার কুনু দুষ নায়, বুঝছইন মেম্বার সাব? মতই আমার প্রায় রাস্তাঘাটো পায়, পাইয়া খালি উঠিয়া কয় যে, "খা বেটা, খাইলে শরীর ঠিক থাকে, ফিট থাকে।" ও বা কি? এই, মতই এখান খাইয়া মিছা মাতলি না, তুই তো খারাপ অবস্থা মিছা মাতলিলে, হ্যাঁ? ও আতর আলী, তোর সামনে কইলো আনি, খাইয়া তার বউরে ভুলতে লাগে তো খাইলো, তার দুষ না নি নু? ইখান তো আমি হুনছি। তে ইখান কস না কেনে? আমার সামনে কইলো। ইখান আমি হুনছি, কিন্তু এর আগে কিতা করছে, ইখান আমি জানি না। ও তো কইলাম না নি, তার বউরে ভুলার লাগি আমারে কর, দিতাম মাল। আর কিতা কইতাম ইখান হুনছি, ইখান হুনছি। না, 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 ইলান কুনু কথা নায়। ডেলডেলা মুখ আর বেলবেলা মাত মাতরায় নি। এ মতই, কিতা, গুটি কুন জাগা চালাই রে? আমি খাইছলাম নি আমার নিজর ইচ্ছা না, তোমরা জুরে, হ্যাঁ? মেম্বার সাব, ইলা অইতো নায়। ও মতইরে আর মনাইরে নানি, পুলিশো হাওলা করুকা, তো সবতা বারই আইবো। ইয়াল্লা, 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 মেম্বার সাব, রমজান আলী, ই ডাকাতিটা করিও না, বুঝছো নি? আমার একটা মান ইজ্জত আছে, এমনেও আমি এক বিপদর মাঝে আছি, আমার বউ গুতে আমার বাড়িত, আমি ইচ্ছা করিয়া গিয়া খাইছি না। আমার বউ গেছে কি? আমার বউর কথা মনো অই গেছে, তখন নানি আমার কষ্টর এসকা বাড়ি গেছে, তখন তারার সামনে যাই। আর তারাও আমারে জুস তুলিয়া দিছে, তার লাগি আমার ও কষ্ট ভুলতাম মনে দুই তিন গুল্লি খাইছি বেবুলে, আর জীবনে ইলা খাইতাম না। তবা করলাম। ইয়াল্লা, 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 ওই সাব, তুমি ও কাম করতা আছলায় নি? এর লাগি তো এলো আমারে কইছো, তুমি আতো ধরি টানছো। খাইয়া টাল আছলায়। বুক বরকত। দেখছো নি, হুরু ভাইয়ে শরম দে, আমার একটা মান ইজ্জত আছে। যদি পুলিশে যদি ধরিয়া লইয়া যায়, তাইলে শেষ। আমার বাপর যে মান ইজ্জত আছে, সব চাকর যাইবো কি? আল্লাহকে বাঁচতে পারি, বিপদো ফালাইও না। ও বা আতর আলী, হকলতা বুঝছো? মনাইরও দুষ, মতইরও দুষ। এখন কিতা করতায় তুমি কও। আর কিতা করা? তারে পুলিশর হাওলা করি দি। আর মনাইরও দুষ আমি দেখরাম না। জুশে মনে হয় এক কুল্লি খাইলিছিল। আমার মনে হয় আমার লাখান একটা শপথ মারাই দিলে ঠিক অইছিল। কিতা রে আতর আলী, কতটা দিন, কতটা বছর আমার লগে থাকলে, আর বেইমানিটা করলে কিলা? তারে তো ঠিকই বাঁচাইলে, আর আমারে নিয়া গাড়াত ফালাইয়া মারবে, বেইমানি করলে কেনে আমার লগে? বালা অইতে পয়সা লাগে না। ওবা মেম্বার সাব, মনাইরে যখন সুযোগ দিছইন, তে তারে একটা সুযোগ দিলাইন না নে। কাম নাই পুলিশর হাওলা করার। কিতা রে আতর আলী, কিতা করতাম? ইলা অইতো নায়। মতখুররে ইলা ছাড়লে অইতো নায়, পুলিশো দেউক্কা। ইয়া আল্লাহ, ইলা মাতিও না রে বা, ইলান এক রুকার এখান মাতলে অইবো নি, ইলান সমাধান অইবো নি? তুমি তো এক দারুয়া মাত মাতিরায়। মেম্বার সাব, আমার একটা মান ইজ্জত আছে, তার একটা মান ইজ্জত আছে। মানুষ বলতেও ভুল। বুঝছইন নি? যেহেতু আমরা ভুল করিলছি, আমিও তবা করলাম, তো আগেও তবা করছি, অখনো তবা করলাম, তার মাথা ছইয়া কইরাম, বুঝছইন নি? আর জীবন যদি ইতা খাইতাম না, হে আর ইলান খাইতে অইতো না, বুঝছইন নি? একটা সুযোগ দিলাউক্কা তারে। ওই, আমি আর ইতা খাইতাম না জীবন জিন্দেগিতে। আর তার লাখান আমি শপথ করলাম, ইগু আমি ফালাই দিমু। ওই, আমিও শপথ করলাম, আমি আর ইতা খাইতাম। ও। বালা কথা শপথ করতায়, কিন্তু শপথ করার আগে ই বাদ জিনিস আতো থাকা যাইতো নায়, ইগু ফালাইতায়। ফালাইয়া অলা আত তুলো, মনাই মিয়া আর মতই মিয়া। তুই না। আমি শপথ করিতেছি। আমি শপথ করিতেছি। অতীতে আমি যেরকম বাদ জিনিস খাইছি। অতীতে আমি যেরকম বাদ জিনিস খাইছি। ভবিষ্যৎ চিন্তা করিয়া। ভবিষ্যৎ চিন্তা করিয়া। এইসব বাদ জিনিস আর খাইতাম না। এসব বাদ জিনিস আর খাইতাম না। যদি খাই। যদি খাই। তে আমরারে পুলিশো দিলাইও। তাইলে আমরারে পুলিশো দিলাইও। আমি। আমি। ওকে, রাখি দেও। রাখিলাম। ঠিক আছে, অখন শরীরে কাম করের নি? ওই, শরীরে কাম করে। ইয়া মাবুদ, আমারও কাম করে। আমারও কাম করে।